किया गया नंबर अभी व्यस्त है, कृपया कुछ समय पश्चात ఓ ఉన్నట్టుండి నా నీడ నన్ను విడిపోయింది. నా కంటి చూపు దరి చేరని దూరం వెళ్ళిపోయింది. నే చేసిన తప్పని ప్రేమ నిన్ను నేను నమ్మడమా? నా చావు చివరి చూపుకైనా ఒక్కసారి వచ్చిపోవా. వెళ్ళిపోకే వెళ్ళిపోకే నన్నిలా వదిలి, తట్టుకోలేని బాధ మిగిలే నా గుండె పగిలి. ఉండలేను నిలువలేను నువ్వు లేకుండా, గాలినైనా పీల్చలేను నిన్ను చూడకుండా. మాయమయ్య చందమామ నీలా, ఒంటరయ్య చుక్కలన్నీ నాలా. ఎంతలా పెంచుకున్నానే ఆశ, దరికి చేరిపోయే నా తుది శ్వాస. వెళ్ళిపోకే